안녕하세요, 청년투망입니다. 클릭해주셔서 감사합니다. 오늘은 염전해변에 다시 왔습니다. 오늘은 어떤 어종이 잡힐지 같이 보시죠. 숭어 새끼. 놔줘야 돼. 방생 사이즈. 놔준다. 오. 그래도 많긴 많아. 귀여워. 방생 사이즈. 얘 뭐야? 전어야? 전어. 얘는 좀 먹을만하네. 안 먹을 거야? 도망치고 화진포로 왔습니다. 밤 12시에 이게 뭐하는 짓이야. 이야. 우와. 화진포로 온 보람이 있네요. 와. 태양이 안 들어왔다. 우와. 온 보람 있네. 나오네 여기. 와. 전어 3마리. 시작. 학꽁치? 대박. 봐봐. 이거 큰 거야. 작은데? 오빠 저번에 더 큰 거 잡았잖아. 이 정도면 뭐 준수한 사이즈야. 닭꽁치는. 아니야, 작아. 새우만 해. 딱회 2점 먹을 수 있는 사이즈. 아니야, 더 큰 거 잡아와. 이건 너무한 거 아니냐고. 이거 아까보다 더 크다. 어우, 커. 그치? 응, 그러네. 얘는 큰 거야, 진짜 큰 거야. 수산물 시장. 얘 막 뚫고 나가려고 한다? 부리로? 아, 진짜? 이 뭔 개소리야! 그래도 사이즈. 오, 잡혔어! 대박! 와? 회전하지.
이렇게 작은 거는 방생 사이즈예요. 아기 전어 뚜루뚜루. 아기 전어 뚜루뚜루. 잘가 전어들아. 먹을 수 있긴 한데 먹어서 뭐하냐? 대전어가 아니야, 큰놈 있는데. 있으니까. 대전어가 있는데. 와! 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 많다! 와! 진짜 커, 이거. 너 여기가 씨알이 있어. 아, 크다 크다. 야, 우와. 와! 제일 크다! 야, 크다 크다. 와! 형광등 사이즈. 고기통 어디 있다 그랬지? 이쪽으로 갖고 와야겠다. 와! 저런 우리 썸좀 보여주는 거야? 여기 날렸어요. 안녕, 얘들아. 자, 오늘 잡은 전어랑 학꽁치 어딨지? 자, 학꽁치 회를 떴습니다. 많이 아팠죠? 자, 오늘 와이프랑 나와서 밤바다 앞에서 먹어보겠습니다. 거진 자산천에서 전어 숯불구이랑 학꽁치회를 먹어보겠습니다. 맛있겠다.